మనకి కాఫ్ చాలా ఎక్కువగా ఎందుకు వస్తుందంటే ఎనీ ఇరిటేషన్, ఎనీ ఇన్ఫెక్షన్ ఆఫ్ ద అప్పర్ ఎయిర్వేస్, అంటే లారింగ్స్ ప్రాబ్లం ఏదన్నా ఇరిటేషన్ కానీ ఇన్ఫెక్షన్ కానీ ఏదన్నా ఉన్నా కానీ, దాని కింద ఉన్న ట్రేకియాకు ఉన్నా కానీ, తర్వాత ఎయిర్వేస్, అలాగే నిమోనియా, ఈ అన్నిటిలో కూడా కాఫ్ వస్తుంది. కాఫ్ మెయిన్ ట్రిగ్గరింగ్ ఫ్యాక్టర్ ఇన్ఫెక్షన్ అయితే మనం చేసుకునే స్మోకింగ్ వల్ల చాలా ఎక్కువగా కాఫ్ ఉంటుంది. స్మోకింగ్లో మళ్ళీ యాక్టివ్ స్మోక్ చేసే వాళ్ళకి కాఫ్ ఉంటుంది, ప్యాసివ్గా స్మోక్ చేసే వాళ్ళకి కూడా కాఫ్ ఉంటుంది. ఎందుకంటే దట్ కాజెస్ అప్పర్ ఎయిర్వేస్ ఇరిటేషన్ వస్తుంది అనమాట. అలాగే పొల్యూటెంట్స్, అంటే మనం ఎక్కువగా హెవీ పొల్యూషన్ ఉన్న ఏరియాస్లో ఉన్నా కూడా అది ఎయిర్వేస్లోకి వెళ్ళటానికి ట్రై చేయటం వలన ఆ ఇరిటేషన్ వల్ల మనకి చాలా కాఫ్ వస్తూ ఉంటుంది.